토종약초의 민간식이요법 마가목편. 안녕하세요. 토종약초의 민간식이요법입니다. 오늘 소개할 약초는 마가목입니다. 신체 허약, 기침, 기관지염, 폐결핵, 위염, 고혈압, 관절통 등 온몸의 순환과 면역을 돕는 강력한 보양수목으로 알려져 있습니다. 1. 마가목의 이름과 유래. 마가목은 봄에 돋는 새싹의 모양이 말의 이빨처럼 튼튼하다고 하여 마아목이라 불리던 것이 변하여 마가목이 되었다고 합니다. 예로부터 강한 생명력과 회복력의 상징으로 여겨졌으며 한방에서는 신어, 풍비, 습비, 해수 등 몸의 순환과 면역을 돕는 귀한 약재로 사용되어 왔습니다. 생태와 채취 시기. 마가목은 5, 6월에 하얀 꽃을 피우며 씨와 열매, 어린 가지, 껍질까지 모두 약용됩니다. 특히 당마가목, 흰털마가목, 은빛마가목, 찻빛마가목, 왕털마가목 등 여러 품종의 씨앗도 함께 약재로 쓰입니다. 여름과 가을에 채취하여 그늘에서 말리면 약효가 오랫동안 유지됩니다. 3. 맛과 성질. 열매는 달고 약간 쓴맛이 있으며 성질은 평하고 독이 없습니다. 어린 가지와 껍질은 쓴맛과 서늘한 성질을 가져 열을 내리고 염증을 다스립니다. 특히 폐결핵, 천식, 위염, 복통, 비타민 결핍증에 좋습니다. 4. 주요 효능 요약. 신체 허약 개선 및 기력 회복, 전신 피로, 무기력에 좋습니다. 기침, 기관지염, 폐결핵 완화, 호흡기를 윤택하게 하고 점액을 제거합니다. 위염 및 소화기 강화, 위장을 부드럽게 보호합니다. 혈압 조절 및 순환 개선, 고혈압과 혈관 탄력 저하를 개선합니다. 관절통 완화 및 염증 진정, 풍비습비로 인한 관절통에 효과적입니다. 비타민 보충 및 피로 회복. 비타민 A, C가 풍부해 괴혈병 예방에도 좋습니다. 5. 한방에서의 기록. 동의보감에서는 마가목은 폐결핵, 기침, 위염에 효험이 있으며 열을 내리고 습기를 제거한다 고 기록되어 있습니다. 특히 마가목의 열매를 달여 마시면 갈증이 사라지고 몸에 열이 내려가 여름철 더위를 이겨내는데 탁월하다고 전해집니다. 6. 민간요법. 마가목 다림차 말린 씨나 열매 4에서 8g을 물 200cc에 넣고 달여서 하루 2에서 3회 복용합니다. 기관지염, 폐결핵, 기침이 잦을 때 꾸준히 마시면 좋습니다. 마가목 주약술. 장기간 복용할 때는 마가목 열매나 껍질을 5배 분량의 소주에 담가 6개월 이상 숙성시킵니다. 하루 아침 저녁으로 소량씩 마시면 피로회복과 강정 효과가 탁월하며 숙취 방지에도 도움이 됩니다. 약간의 신맛이 나서 양주나 칵테일에 섞어도 향이 좋습니다. 마가목 다리맥 열매 37.5에서 75g 또는 어린 가지 껍질 11에서 19g을 물에 넣고 달여 복용합니다. 위염, 복통, 관절통, 혈압 조절에 도움이 됩니다. 7. 비타민의 보고. 마가목 열매. 마가목 열매에는 비타민 A와 C, 사과산, 카로틴 등이 풍부하게 함유되어 있습니다. 이 성분들이 체내 항산화 작용을 도와 노화 방지, 면역력 강화, 피로 회복에 좋습니다. 또한 혈액 속 노폐물을 제거하고 간 기능을 돕습니다. 8. 여름철 해열차로서의 마가목. 무더운 여름, 마가목을 달여 차로 마시면 갈증이 사라지고 더위를 이겨내는데 큰 도움이 됩니다. 입안의 염증, 목의 열감, 피부 트러블에도 효과가 있으며 상쾌한 향이 몸의 열을 식혀줍니다. 9. 현대적 연구. 현대 연구에서는 마가목 추출물이 항산화, 항염증, 항균 작용을 통해 기관지, 위점막, 혈관벽을 보호하는 효과가 입증되었습니다. 특히 플라보노이드, 사포닌, 비타민 복합체가 풍부하여 기침, 천식, 위염 완화에 도움을 주는 것으로 알려져 있습니다. 10. 마무리. 마가목은 봄의 새싹처럼 강한 생명력과 치유력을 가진 나무입니다. 기침, 기관지염, 고혈압, 위염, 관절통까지 다스리는 자연이 준 회복의 약초, 마가목. 꾸준히 복용하면 몸이 가벼워지고 기운이 맑아지는 것을 느낄 수 있습니다. 토종약초의 민간식이요법에서 전해드립니다.